นอนบ้านท่งนาเป็นคืนที่สองแล้วเด้อครับ นอนฝันเอาโตดี นอนแล้วก็ฝันดีอยู่เด้อครับพี่น้อง มานอนออกเฮือนออกซานใหม่ ปกติไปนอนต่างถิ่นสิเป็นนอนบ่หลับครับ โตนี้นะครับ ได้มานอนบ้านสวนท่งนาเป็นคืนที่สองแล้ว นอนหลับดี อากาศดี บรรยากาศดีแฮงครับ สวัสดีพี่น้องครับ หลังจากที่ผมได้ออกเฮือนออกซาน แยกออกจากเอื้อยจากอ้ายจากพ่อจากแม่นะครับ เป็นบ้านที่เคยอยู่นำพ่อนำแม่ ได้แยกออกมาอยู่บ้านสวนท่งนา เป็นบ้านของเจ้าของเองครับ หลังจากตื่นเช้ามามื้อนี้นอนเป็นคืนที่สอง ฝันดีดีดอกพี่น้องครับ ตื่นแต่ตี 5 ออกมา มาหาหดสวน หดต้นแก้วเจ้าจอมครับ ต้นแก้วเจ้าจอมนี่เป็นต้นไม้มงคลพี่น้องครับ หลังจากที่เฮาหดเรียบร้อยแล้ว เช้ามื้อนี้บรรยากาศบ้านป่า ป่าภูนาดอนคำครับพี่น้อง หลังจากที่บ่ได้มาป่าเฮิง บ่ได้อัปเดตบรรยากาศ บ่ได้อัปเดตคลิปให้เอื้อยอ้าย FC แฟนคลับได้เบิ่งโดนละครับ มาแล้วเด้อ มาสร้างความสุขให้ได้เบิ่ง มื้อนี้มาขุดเบ้าครับ เอื้อยอ้ายหลายๆ คน หรือวัยรุ่นยุคใหม่ หรือพี่ๆ น้องๆ สู่ผู้สู่คน หลายๆ คนเพิ่นก็บ่ฮู้ หลายๆ คนเพิ่นก็บ่จัก เบ้าคืออิหยัง เบ้า กุดจี่เบ้านี่คืออิหยัง คืออะไร ข้อยบ่ฮู้ ข้อยบ่จัก พี่น้องครับ ผมลงคลิปไปหลายๆ คนเพิ่นมาคอมเมนต์ เบ้านี่คือเป็นกุดจี่ กุดจี่เบ้าน่ะนะพี่น้องครับ ภาษากลางเขาเรียกว่ากุดจี่เบ้า เฮานำมาเฮ็ดหยัง เอามากินได้บ่ เป็นอาหารชั้นเลิศของคนภาคอีสานเฮาครับ แต่ว่าหลายๆ คนเพิ่นก็บ่กินเด้ เพราะว่าเพิ่นเกิดมาจากมูลงัวมูลควายเนาะพี่น้องครับ โตนี้เป็นกุดจี่เบ้า แกงใส่ผักบั่ว ใส่ผักอีตู่ ใส่ไข่จักหน่อย บุ้ย เอาไข่มดแดงลงแซ่บครับ ผู้เฒ่ามักกินครับ เอ้า พี่น้อง ผมก็สิเว้ายาวไปจักหน่อย กุดจี่เบ้านี่คือคล้ายๆ โตแมงคามนี่นะพี่น้องครับ แต่ว่าเพิ่นจะอาศัยอยู่ใต้ดินลึก ดินแก่นขนาด พี่น้องหลายๆ คนเพิ่นก็ยังสงสัยว่า กุดจี่เบ้านี่มันขุดลงไปได้จั่งใด ดินแก่นมันก็เป็นแค่แมลงชนิดหนึ่ง กุดจี่เบ้านี่เพิ่นจะขุดประมาณนะครับ เกี่ยวข้าว เกี่ยวข้าวดอนะครับพี่น้อง ช่วงนั้นฤดูฝนยังอยู่ฤดูปลายฝน ดินมันจะอ่อน ดินมันจะชุ่ม กุดจี่เพิ่นจะขุดลงไปเป็นโพรงนะครับ ลึกเติบนะครับ ประมาณ 20 เซนได้ บางฮูเลิกๆ ฮูใดเป็นขี้ดินทรายก็เลิกครับพี่น้อง โตนี้นะครับ หลังจากที่เฮาก่นไป ผู้ใดก่นบ่เป็นนี่สิบ่ได้กินเด้ครับ เนี่ย เฮาสิสังเกตเบิ่งวันเพิ่นนะครับ วันหมายความว่าจั่งใด เบ้านี่เพิ่นสิเสื่องตา เสื่องสายตาเฮานะครับผม เพิ่นจะบ่ได้เป็นฮูลงโลดเด้ครับ มันจะเป็นฮู เป็นวัน เป็นฮูขี้ดินคนละสีกลมๆ ลงไป ถ้าผู้ใดขุดบ่เป็นนี่บ่ได้กินเด้ครับ กุดจี่เบ้า นี่ละขึ้นชื่อกุดจี่เบ้า มันก็เป็นจั่งซี้ล่ะพี่น้องครับ และมันคือเป็นโตกุดจี่เบ้า โตแมงคามหรือโตกุดจี่เพิ่นลงไปไข่ใส่ลูกกลมๆ แล้วเพิ่นก็กิ้งไปกิ้งมาจนมันกลม และด้านในมันก็จะมีไข่ มีโตกุดจี่นะครับ เป็นตัวด้วงนะครับ เพิ่นก็จะค่อยกินลูกกลมๆ ที่แม่เพิ่นปั้นไว้นั่นนะครับพี่น้อง หลังจากนั้นเพิ่นก็เลยออกมาเป็นโตกุดจี่เบ้า ช่วงฤดูแข็งๆ นี่เขาจะบ่ได้ออกมาเด้ครับพี่น้อง เพิ่นจะออกครั้งเดียวคือฤดูฝนรอบที่สองที่สิมาเดือน 6 นี่ครับ ฝนใหม่ฟ้าใหม่ ฝนตกมาดินชุ่ม เพิ่นก็จะออกเป็นโตแมงคามครับ พี่น้องหลายๆ คนก็มาคอมเมนต์สงสัยครับผม เพิ่นบอกว่ากุดจี่เบ้ามันอยู่ในลูกกลมๆ แล้วมันหายใจจั่งใด ผมก็บ่รู้คือกันครับพี่น้อง มันเป็นวัฏจักรชีวิตของเขาครับ มา บาดนี้ครับพี่น้อง เฮามาเบิ่งนำกันว่าขวยนี่สิได้จักโต สิได้จักลูกกลมๆ ครับ ตัวลูกกลมๆ นะครับ จะมีโตกุดจี่เบ้าอยู่ในหั้นนะครับ โตกุดจี่เบ้าจะมีสามระดับเด้อครับพี่น้อง ระดับแรกนะครับผมจะเป็นลูกขี้ หมายความว่าลูกขี้นี่คือยังกินไม่ได้นะครับ แต่ว่าผู้เฒ่าบางคนก็มัก เพราะว่ามันหอม แต่ว่าลูกที่สองนะครับก็คือเป็นลูกเท้าครับ ลูกที่สามก็คือลูกสุดท้ายก็ครับ ก็คือลูกนางนั่นเองนะครับ ช่วงฤดูนี้เดือน 2 เดือน 3 เดือน 3 สิเข้าเดือน 4 นี่ ตัวเบ้านะครับ เพิ่นจะเริ่มเป็นลูกนางเบิดแล้วครับผม ลูกนางนี่จะแซ่บอ่อนแข้วครับ ผู้เฒ่ามักกิน แกงใส่ผักบั่ว ใส่ไข่ ใส่ไข่มดแดงนี่ ใส่ผักอีตู่จักหน่อยนี่ แซ่บครับ ขวยแรกนะครับ ทำสถิติไป 11 ลูกเด้อครับผม โตนี้เป็นเบ้าขี้งัวเด้อครับพี่น้อง บ่แม่นเบ้าขี้ควายเด้อครับผม ถ้าเบ้ามูลควายนะครับ จะลูกใหญ่กว่านี้ ลูกส่ำกำปั้นเลยนะครับ แล้วก็ตัวกุดจี่เบ้าด้านใน หรือตัวลูกเท้าลูกนางจะโตใหญ่ตามนะครับผม ตัวนี้เป็นเบ้างัวกระโดนครับ การมาขุดเบ้านะครับ ถ้าเป็นขุดเบ้าดินเหนียวนี่จะขุดง่าย จะสังเกตง่าย เห็นวันง่าย ตัวนี้เป็นเบ้าขี้ดินทรายพี่น้องครับ ขุดหาวันยากยาก ถ้าหาบ่พ้อก็คือฮูเสียเลยครับ ยกตัวอย่างเช่นคลิปนี้เลยครับผม หาจั่งใดก็หาบ่พ้อครับ บัดสุดท้ายเสื่องส้นครับ สัวเสียมไปหน่อยเดียวพ้อฮูครับ โต ตัวนี้นะครับ ได้ไปทั้งเบิดนะครับ ขวยที่สอง 13 ลูกครับพี่น้อง เนี่ยคือผลงานมื้อนี้นะครับ ผลพลอยได้มื้อนี้นะครับ เป็นกุดจี่เบ้า มื้อนี้นะครับ พาพี่พาน้องมาชมการหาอยู่หากินตามวิถีชีวิตของคนอีสานบ้านเฮา พี่น้องหลายๆ คนเพิ่นก็สงสัย เพิ่นก็ถามว่า โอ้ย เจ้าหามากิน ซ้ำมันสิปั้นได้ เจ้าบ่ย้านมันสูญพันธุ์บ่ ผมหามาสู่ผู้เฒ่า สู่พ่อ สู่ยายผมกินอยู่บ้านครับ ผมบ่ได้หาซื้อหาขาย มันเป็นวัฒนจักรชีวิตเด้อครับผม ขอโทษหลายๆ เด้อครับ มันเป็นอาหารของคนบ้านเฮา สำหรับมื้อนี้ผมก็ได้กุดจี่เบ้ามาฝากนะครับ ไปขุดเบ้า สำหรับคำเว้าคำจาหรือการแสดงในคลิป มันดูบ่ดีบ่ควรแนวใด ผมก็กราบขอโทษขออภัยพี่น้องหลายๆ เด้อครับผม